지금부터 벽난로 헤르메스에 불을 한번 붙여보도록 하겠습니다. 우선 불을 붙이시기 전에 이제 준비해 주셔야 될 것은 이제 불쏘시개, 그리고 쪼개모, 그리고 지금 보시는 것과 같이 이제 이런 착화제가 있으면 불을 피우시는데 더 편리하게 불을 피우실 수 있기 때문에 이렇게 착화제로 이렇게 불을 붙여주시면 되시겠습니다. 우선 문 여시고 쏘시개를 놓고 착화제를 자, 이렇게 장작을 투입 후 바로 불을 붙이지 마시고 이 가스터치로 이 상단 부분을 3분에서 5분 정도 가열을 해 주셔야 되는데, 그 이유는 화실 온도가 이제 차가운 상태에서 불을 붙이시게 되면 실내로 연기가 나올 수 있기 때문에 그 연기 나오는 것을 미연에 방지하기 위해서 이렇게 가열해 주시면 좋습니다. 그리고 이번에는 이제 착화제라는 거를 같이 투입을 했는데요. 지금 이렇게 가스터치로 착화제에다가만 불을 붙여주시면은 이제 바로 점화가 끝나는 겁니다. 예, 그리고 불을 붙이신 후에 화실 문을 완전히 닫지 않으신 상태에서 살짝 걸쳐만 두신 상태에서 20분에서 30분 정도 추가 예열을 하신 후에 사용을 하시면 되십니다.